佇法國巴黎，𪜶的公車按算對後個月開始，暗時仔10點了後，隨時攏會當落車，無一定都愛歇佇咧公車牌仔。希望按呢會當予較晚下班的人會當改善安全的問題。一陣人提交通卡去坐公車，法國大巴黎地區9月開始，一步一步去實施暗時的公車路線，隨時會當飼靈落車。民眾佇暗時10點過後坐公車，毋免一定愛佇咧站牌落車，會當照個人的安全需求，隨時飼靈，隨時落車。 Pourquoi s'arrêter entre deux stations la nuit? Pourquoi faire des arrêts à la demande la nuit? C'est simple, c'est pour se sentir plus en sécurité. C'est aussi pour gagner du temps parce que, eh bien, quelquefois, on est déposé un peu loin de chez soi. 巴黎大眾運輸公司目標佇10月開始，逐禮拜7天24點鐘全面來營運這種隨飼隨落車的路線，毋免一定愛到站牌才會當停車，予做必要的工課，抑是加班的勞工會當平安到厝，嘛進一步保障婦女的安全。事實上，這套服務系統對2018年以來都已經佇咧郊區測試，但是營運單位嘛承認講，閣需要請閣較濟員工來確保服務的品質。 Île-de-France Mobilités, nous évaluerons ce dispositif. Il faut lui laisser, un, le temps de se déployer complètement, deux, le temps à l'information de bien se diffuser à l'endroit de tous les passagers et toutes les passagères concernés. 大巴黎地區的人口是超過1300萬，逐年攏成幾千萬的遊客來遮𨑨迌。但是當地佇暗時的治安誠䆀，這點嘛是仝款有名。隨飼隨落車的模式有可能會當改善乘客出去外口抑是轉來厝的安全。毋過受著過去幾年疫情的影響，巴黎大眾交通系統是咧了錢，閣佇今年初起票價，議會嘛質疑講新的公車系統敢有法度照時間上路。公視新聞梁岩編譯。